ލޯންޗްކޮޅު މިވަނީ ބަނދަރާ ގާތްކުރައްވާފަ. އަދި ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ރައީސް މި ރަށަށް ފައިބާވަޑައިގަންނަވާނެ. ދެން މި ރަށުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދިނުމަށްޓަކާ ރަށުގެ ކުދި ބޮޑު ހަމަ ގިނަ ބަޔަކު މި ސަރަހައްދަށް އައިސްފަވާކަން ފާހަގަކޮށްލެވޭ. އިސްދޫއަށް ބަލާއިރު އިސްދޫއަކީ ގާތްގަނޑަކަށް ރަޖިސްޓަރޑް އާބާދީގަ 1500އެއްހާ މީހުން ދިރިއުޅެމުންދާ ރަށަކަށް ވާއިރު، މިރަށުގަ ދިރިއުޅޭ އާބާދީ 1357 ރަށް. މި ރަށުގެ ތަރައްގީއަށް މުހިއްމު މަޝްރޫއުތަކެއް ޕްލޭން ކުރެވިފައިވާއިރު، މި މަސައްކަތްތަކުގެ ފެށުން އަދި ހަމައެކީގަ ބައެއް މަޝްރޫއުތަކާ އެކީގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ ސޮއި ކުރުމަށް ވަނީ ހަމަޖެހިފަ. މިގޮތުން މި ސަރަހައްދަށް ބަލާއިރުވެސް ހަމަ މުހިއްމު ދެ ކޯޒްވޭގެ މަސައްކަތް ހަމަ ފެށުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާއިރު، މި މުޅި އަތޮޅުގެ ތަރައްގީއާ ގުޅިފައިވާ މަޝްރޫއުތަކެއްކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން މި ކޯޒްވޭތަކަށް ބަލާއިރު، ކަލާދޫ އަދި ދަނބިދޫއާ ދެމެދު މި އެޅުމަށް ނިންމާފައިވާ ކޯޒްވޭއަކީ މީ މުހިއްމު ކޯޒްވޭ. އަދި މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ވަޑައިގަތުމާއެކީގަ އެމަނިކުފާނަށް މަރުޙަބާ އެންމެ ފުރަތަމަ ދަންނަވާފަ މިވަނީ ކައުންސިލްގެ ފަރާތުން. މިރަށުގެ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ބަނދަރު ސަރަހައްދަށް ޖަމާވެފައިވާކަން ފާހަގަކޮށްލެވޭ. އަތޮޅު ތެރޭގެ ރަށްތަކަށް ރައީސް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ލާމު އަތޮޅުގެ 11 ރަށަކަށް އެމަނިކުފާނު ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާއިރު، މިއީ އެމަނިކުފާނުގެ ދަތުރުފުޅުގެ އެންމެ ފަހު ދުވަސް. މިގޮތުން މިއަދު އެމަނިކުފާނު ފުރަތަމަ މި ވަޑައިގަތީ އިސްދޫއަށް. ދެން އެމަނިކުފާނު ވަޑައިގަތުމަށް ހަމަޖެހިފައިވަނީ ކަލާދޫ އަދި ހަމައެކީގަ ދަނބިދޫއާ ކަލާދޫގެ ކޯޒްވޭގެ މަސައްކަތް ފެށުމަށްޓަކާ އެމަނިކުފާނު އެރަށަށް ވަޑައިގަންނަވާނެ. މި ދަތުރުފުޅުގެ ތެރެއިން ލާމު އަތޮޅަށް މުހިއްމު ގިނަ މަޝްރޫއުތަކެއް ފައްޓަވާފައިވާކަން ފާހަގަކޮށްލެވޭ ގޮތުން އިއްޔެ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ކައްދޫ އެއާޕޯޓް ތަރައްގީ ކުރުމަށްޓަކާ، އިންޓަރނޭޝަނަލް ފެންވަރަށް ތަރައްގީ ކުރުމަށްޓަކާ މަސައްކަތް އަމަލީ ގޮތުން ފެށިގެން ދިޔަ ތަން ކަމަށްޓަކާ ބިން ހިއްކުމުގެ ބޮޑު މަޝްރޫއެއް އިއްޔެ ރައީސް ވަނީ ސާބިތުކޮށްދެއްވާފަ. ދެން ހަމަ އެއާއެކީގަ މި ރަށުގެ، ރަށު ލެވެލްގަ ހަމަ ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ މުހިއްމު މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން މަގު ހެދުމުގެ މަޝްރޫއުތަކަށް ބަލާއިރު ހަމަ އިއްޔެގަ އަޅުގަނޑުމެންނަށް ރޭގެ ވަގުތެއްގަ ފެނިގެން މިދިޔައީ ލާމު ގަމުގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމަށްޓަކާ ދެވަނަ ފިޔަވަހީގެ މަސައްކަތް ފެށިގެން ދިޔަ މަންޒަރު. އަދި މިނޫން ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ މަޝްރޫއެއް ހައުސިން މަޝްރޫއަކީ. ލާމު އަތޮޅަކީ މުޅި ރާއްޖެއަށް ބަލާއިރު ވެސް އާބާދީގެ ގޮތުން ގަމުގަ ވަކިން ހާއްސަކޮށް އެންމެ އާބާދީ ގިނަ ރަށްކަމަށް ވުމާ އެކީގަ، ބޯހިޔާވަހިކަން ރަށުގެ ރައްޔިތުންނަށް ކަށަވަރު ކޮށްދިނުމަށްޓަކާ ސަރުކާރުން މި ކުރިއަށް ގެންދަވާ ސިޔާސަތުގެ ދަށުން ހަމަ ގަމުގަ ވެސް ބޯހިޔާވަހިކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ މިވަނީ މަޝްރޫއެއް އިއުލާން ކުރައްވާފަ. މިގޮތުން ހަމަ 100 ހައުސިން ޔުނިޓް ތަރައްގީ ކުރުމަށްޓަކާ މިވަނީ ހަވާލު ކުރައްވާފަ. އަޅުގަނޑުމެން ކައުންސިލާ ވާހަކަ ދައްކާލުމުން ފާހަގަކުރެވުނު ގޮތުގަ ހަމަ މި ރަށުގެ ގޯތިތައް، އަނެއް ގަމުގަ ވެސް ވަކިން ހާއްސަކޮށް ގޯތިތައް ހުރެމެ ގޯތިތަކުގަ ގެދޮރު އިމާރާތް ކުރެވޭނެ ގޮތެއް ނެތިފަ ގިނަ ރައްޔިތުން ތިބިކަން ފާހަގަކޮށްލެވޭ ކަމަށް ވުމާއެކީގަ، ސަރުކާރުގެ ސިޔާސަތު ދަށުން މިހާރު ގޯތި ދޫކުރުމަށްޓަކާ މި ދޫކުރާ ހައުސިން ސްކީމްތައް، ލުއި ލޯންތައް ވެގެންދާނީ މުހިއްމު ލޯންތަކެއް ގޮތުގަ ހަމަ ފާހަގަކުރެވިގެން އެބަދޭ. ރައީސުލްޖުމްހޫރިއްޔާ ލާމު އަތޮޅަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅަކީ މި ތިން ދުވަހުގެ މުއްދަތަކަށް އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގެ ތެރެއިން މި އަތޮޅުގެ 11 ރަށަކަށް ވަޑައިގަންނަވާފައިވާއިރު، މިއަދަކީ މި ރައީސްގެ ދަތުރުފުޅުގެ ފަހު ދުވަސްކަން ފާހަގަކޮށްލެވޭ. މިގޮތުގެ ފުރަތަމަ މަންޒިލަކީ އިސްދޫ ކަމަށް ވާއިރު، ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މިހާރު ރަށުގެ ހަމަ ކުދި ބޮޑު ގިނަ ބަޔަކު މި ސަރަހައްދަށް އެއްވެފައިވާކަން ފާހަގަކޮށްލެވޭ. އިސްދޫގެ ރައްޔިތުން މި ވަގުތަށް ބޭނުންވާ މުހިއްމު ކަންތައްތައް ރައްޔިތުން ފާހަގަކުރާ ގޮތުގަ އެންމެ ބޮޑަށް މި ބޭނުންވަނީ އެއާޕޯޓެއް. މި އަތޮޅަށް އިތުރު އެއާޕޯޓެއް ބޭނުންވާކަން ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ވަނީ ފާހަގަކުރައްވާފަ. އެހެންނަމަވެސް އެއާޕޯޓް ތަރައްގީ ކުރުމަށް މި ބޭނުންވާ ރަށް ނުވަތަ ސަރަހައްދު ކަނޑައަޅުއްވާނީ ސަރުކާރުގެ ކަމާބެހޭ ހުރިހާ ފަރާތްތަކެއް ގުޅިގެން ކުރެވޭ މަޝްރޫއުގެ މަސައްކަތުގެ ދަށުން އެކަމަށް ބޭނުންވާ ދިރާސާތަކެއް ހެއްދެވުމަށްފަހު، މުޅި އަތޮޅަށް އޭގެ ނަފާ ވަންނާނެ ގޮތަށް ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އެހެން ކަމަށް ވުމާއެކީގަ، އެކަމަށްޓަކާ ބޭނުންވާ ދިރާސާތަކެއް މަސައްކަތް ނިމިގެން ވަރަށް އަވަހަށް ސަރުކާރުން މި އަތޮޅުގަ ދެވަނަ އެއާޕޯޓް ތަރައްގީ ކުރުމަށް ހަމަޖެހޭ ރަށެއް ނުވަތަ ސަރަހައްދެއް އިއުލާން ކުރައްވާނެކަން ރައީސް ވަނީ ހާމަކުރައްވާފަ. މިރަށުގެ ރައްޔިތުންގެ އާއްމު ދިރިއުޅުމަށް މި ކުރަމުންދާ މުހިއްމު މަސައްކަތްތަކަށް ބަލާއިރު، އާމްދަނީ ހޯދުމަށް ރަށުގެ ރައްޔިތުން ދަނީ ދަނޑުވެރިކަން ކުރަމުން، އަދި ހަމައެކީގަ ފަންގި ވިނުމުގަ އަންހެންވެރިން ހަރަކާތްތެރިވަމުން ދާއިރު، މަސްވެރިކަމާ އަދި ފަރު މަސްވެރިކަން ވެސް މިރަށުގަ ހަމަ ފުޅާ ދާއިރާއެއްގަ ކުރަމުން ދާކަން ފާހަގަކޮށްލެވޭ. އަތޮޅުގެ ހަމަ ގިނަ ރަށުގަ ދަނޑުވެރިކަން ކުރަމުން ދާއިރު، ލާމު އަތޮޅަކީ މީ ހަމަ ބިމުގެ ގޮތުން ހަމަ ބޮޑު ތަނަވަސް ރަށެއްކަން، އަތޮޅެއްކަން ފާހަގަކޮށްލެވޭ. މި އަތޮޅުގެ ހަމަ ގިނަ ރައްޔިތުން ދަނޑުވެރިކަމާ އަދި ހަމައެއާއެކީގަ ފަންގި ވިނުން ފަދަ މަސައްކަތްތަކުގަ ހަރަކާތްތެރިވަމުން ދާއިރު، މި ރަށްރަށުގެ ތަރައްގީއަށް އިޤްތިޞާދީ ނަފާ ލިބޭނެ އިތުރު މަގުތައް ހޯދުމަށްޓަކާ ވެސް ހަމަ މަސައްކަތް ކުރަމުން ދާނެ ކަމަށް ރައީސް ވަނީ އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ ފާހަގަ ކުރައްވާފަ. މި ރަށުގަ އެއާޕޯޓެއް ތަރައްގީ ކުރުމަށް ރައްޔިތުން އެދެމުން ދާއިރު، މިކަމުގެ އެންމެ ބޮޑު އެއް ބޭނުމަކަށް ރަށުގެ ރައްޔިތުން ފާހަގަ ކުރަނީ މި ރަށު، މި އަތޮޅަށް ފަތުރުވެރިކަން ގެނައުން ކަމަށް ހަމަ ރައްޔިތުން ފާހަގަ ކުރޭ. އެހެން ކަމަށް ވުމާއެކީގަ އެއާޕޯޓަކާ އެކީގަ މި ސަރަހައްދަށް ފަތުރުވެރިކަން ގެނެވި އިޤްތިޞާދީ އިތުރު ނަފާ ހޯދޭނެ މަގުތައް ފަހިވެގެން ދާނެކަން ފާހަގަކޮށްލެވޭ. މި ރަށުގެ ބޮޑުމިނަށް ބަލާއިރު ގާތްގަނޑަކަށް 358 ހެކްޓަރު އެބަ ހިމެނޭ. ހަމަ އަޅުން ކުރިން ވެސް ދެންނެވި ގޮތަށް ލާމު އަތޮޅުގެ އެހެން ރަށްރަށެކޭ ވެސް އެއްގޮތަށް މި ރަށަކީ ވެސް މީ ހަމަ އާބާދީގެ ބޮޑު އަދި ހަމައެކީގަ ބިން ވަރަށް ބޮޑު ރަށެއްކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމަށް ވުމާއެކީ އިޤްތިޞާދީ ނަފާ ހޯދުމަށްޓަކާ އެކި ބާވަތުގެ ވިޔަފާރިތައް ހިންގުމުގެ ފުރުސަތު މި ރަށުގަ އޮތްކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން މި ރަށުގެ ރައްޔިތުން އެންމެ ބޮޑަށް ދެން ބޭނުންވާ އަނެއް ކަމަކަށް ވެފަ މިވަނީ މަގުތައް ހެދުން. އަޅުމެން މި ދަތުރުކުރަމުން ދަނީ މި ވިއްސާރަ ދުވަސްވަރަކަށް ވުމާއެކީގަ ރަށުގެ މަގުތައް ހަމަ މި ވަގުތުވެސް ހަމަ ވިއްސާރާގެ ސަބަބުން ޗަކަވުމާއެކީގަ އެކަމުގެ ތަކުލީފް ރައްޔިތުން އުފުލަމުންދާކަން ހަމަ އަޅުމެންނަށް އެބަ ފެނިގެންދޭ. އެހެންކަމަށް ވުމާއެކީގަ މި ރަށުގެ ރައްޔިތުންގެ ޒަމާންވީ އެންމެ ބޮޑު އެއް އެދުމަކަށް ވެފަ މިވަނީ ރަށުގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރެވުންކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން މިރަށުގެ ނަރުދަމާޔަކީ މީގެ ގާތްގަނޑަކަށް 20އަކަށް އަހަރު ކުރީގަ އޭރު ތަރައްގީ ކުރެވިފައިވާ ނަރުދަމާ. އެހެންކަމަށް ވުމާ އެކީގަ މި ރަށުގެ އިތުރު ސަރަހައްދުތަކަށް ނަރުދަމާ ރަނގަޅަށް އެޅި އަދި ހަމައެކީގަ ނަރުދަމާ އަޕްގްރޭޑް ކުރުމަކީ މުހިއްމު ކަމެއް ކަމުގަ ކައުންސިލުން ފާހަގަކުރައްވާ. ރަށަށް އިތުރު ތަރައްގީ އަދި ހާއްސަކޮށް ފަތުރުވެރިކަން ގެނައުމަށްޓަކާ ނަރުދަމާ ރަނގަޅު ފެންވަރަކަށް ތަރައްގީވެފަ އޮތުމަކީ މުހިއްމު ކަމެއް ކަމުގަ ކައުންސިލުން ފާހަގަކުރައްވާ. އަތޮޅު ތެރޭގެ ރަށްތަކަށް ރައީސް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ލާމު އަތޮޅަށް މި ކުރެއްވި ދަތުރުފުޅުގެ ތެރެއިން އަޅުމެންނަށް ފެނިގެން މި ދިޔައީ ހަމަ ވަރަށް މުހިއްމު މަޝްރޫއުތަކެއް އެމަނިކުފާނު އިފްތިތާހު ކޮށްދެއްވި ތަން. ދެން މިއަދުގެ އެމަނިކުފާނު މި ރަށުގެ ކުރިއަށް ގެންދުމަށް ހަމަޖެހިފައިވާ ކަންތައްތަކަށް ބަލާއިރުވެސް ހަމަ އެބަ ހިމެނޭ ވަރަށް މުހިއްމު ކަންތައްތަކެއް. އެގޮތުން މި ރަށުގެ ހަމަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ރަސްމީކޮށް ހިދުމަތް ފެއްޓުމަށް ހަމަޖެހިފައިވާއިރު، ބީއެމްއެލުން ދަނީ ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގަ ބީއެމްއެލްގެ ހިދުމަތް ޤާއިމް ކުރުމަށްޓަކާ މަސައްކަތް ކުރަމުން. އެގޮތުން ލާމު އަތޮޅަށް ރައީސް މި ކުރައްވަމުން ގެންދަވާ މި ދަތުރުފުޅާ އެކީގަ ރާއްޖޭގަ ދެން އޮންނާނީ އެންމެ އަތޮޅެއް މި ހިދުމަތް ނުލިބޭ. އެއީ ހުރިހާ ރަށެއްގަ މި ހިދުމަތް ޤާއިމްވެފަ ނެތް. އެއީ ސީނު އަތޮޅު. އެހެންނަމަވެސް ލާމު އަތޮޅުގެ މި ދަތުރުފުޅު ނިމިގެން ދާއިރު މި އަތޮޅުގެ ހަމަ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ހިދުމަތް ލިބިގެން ދާނެ ކަމަށް ބީއެމްއެލުން ފާހަގަ ކުރައްވާ. ދެން މިއަށްފަހު މިރަށުގަ ދެން ކުރިއަށް އޮތީ އިސްދޫ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ ތަރައްގީ ކުރުމުގެ މަސައްކަތް. ކުނީގެ މައްސަލައަކީ ރާއްޖޭގެ ހަމަ ހުރިހާ ރަށަކަށް ކުރިމަތިވެފައިވާ މައްސަލައަކަށް ވާއިރު، ބިން ބޮޑު މިފަދަ އާބާދީއާ އަދި ހަމައެކީގަ ބިމުގެ ޖާގަ ބޮޑު ރަށްރަށަށް ކުނި މެނޭޖް ކުރުމަށްޓަކާ ހަމަ ރަނގަޅު މެކޭނިޒަމެއް ޤާއިމްވެފަ ހުރުމަކީ އެކަން ކާމިޔާބުކަމާއެކު ކުރިއަށް ދިއުމަށް ވަރަށް މުހިއްމު ކަމެއްކަން އަޅުމެންނަށް ފާހަގަ ކުރެވޭ. ރާއްޖޭގެ ހަމަ ވަރަށް ގިނަ ރަށަކަށް މި މައްސަލަ ކުރިމަތިވެފައިވާއިރު، ސަރުކާރުން މިހާރު ގެންދަވަނީ ހާއްސަ މަޝްރޫއެއްގެ ދަށުން ކުނި މެނޭޖް ކުރާނެ ރަނގަޅު ނިޒާމްތަކެއް ރަށްރަށުގަ ޤާއިމްކޮށްދީ، ވަސީލަތް ޤާއިމްކޮށްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުންކަން ފާހަގަކޮށްލެވޭ. ދެން އެއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގެ ހަމަ އެހެން ރަށްރަށެކޭ އެއްގޮތަށް މިރަށުގެ ކައުންސިލާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ ބައްދަލު ކުރެވުމަށް ހަމަޖެހިފައިވާއިރު، އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ހަމަ ހުރިހާ ރަށެއްގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ، ރަށުގެ ތަރައްގީއަށް ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން ހަމަ މައުލޫމާތު ހިއްސާ ކުރައްވާފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުމާ އަދި ޝަކުވާތައް އައްސަވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އަދި އެއަށްފަހު މިރަށުގެ އަލަށް އިމާރާތް ކުރާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވެސް އޮތްކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ މި އަތޮޅަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް ދެން އޮތީ މިރަށުގެ އޭޓީއެމް ތަރައްގީ ކުރެފައިވާ އޭޓީއެމް ހުޅުމަށްޓަކާ މި ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު. އަޅުމެން ހަމަ މި ލައިވް ކަވަރޭޖްގެ ތެރެއިން ތިބޭފުޅުންނާ ހަމައަށް އޭޓީއެމް ހުޅުމަށްޓަކާ މި ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު ގެނެސްދޭން ގެންދާނަން. ރައީސްގެ މި ދަތުރުފުޅަކީ މި ތިން ދުވަހުގެ މުއްދަތަކަށް ލާމު އަތޮޅުގެ ހުރިހާ ރަށްތަކެއް މަނިކުފާނު ކުރަމުން ގެންދަވާ ދަތުރުފުޅެއްކަން ފާހަގަކޮށްލެވޭ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ މި އަތޮޅުގެ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ގާއިމް ކުރުމުގެ މަސައްކަތް ކުރަމުންދާކަން ފާހަގަކޮށްލެވޭ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ހިސާބުން މި ގެނެސްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ މި އަތޮޅުގެ އޭޓީއެމް ހުޅުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު ވަގުތުން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ލާމު އަތޮޅަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ އެންމެ ފަހު މަންޒިލު ލާމު އިސްދޫ ކަލައިދުއަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުން. މި ރަށަށް ބަލާލާއިރު ހަމަ ރައީސަށް ރަށުން ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފާކަން ފާހަގަކޮށްލެވޭ. ކުރިއަށް ދެން އޮންނާނީ ރަށުގެ އުމްރާނީ ތަރައްގީއާ ގުޅޭ ބައެއް މުހިއްމު މަސައްކަތްތަކުގެ ފެށުން ފާހަގަކުރުން. ވަފާ ފާހަގަކުރި ގޮތަށް އެރަށުގެ އެންމެ ފުރަތަމަ ކުރިއަށްދާނީ ރަށުގަ އިސްދޫގަ ބީއެމްއެލްގެ އޭޓީއެމް ބެހެއްޓި އަދި ހަމަ އެކަމުގެ ޚިދްމަތް ފެށުން. މި ޚިދްމަތް ރަށުގަ ފައްޓަވާދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި އެއަށް ފަހުގަ އިސްދޫގަ ކުނި މެނޭޖްކުރާ ޒަމާނީ ފެސިލިޓީއެއް ނުވަތަ ކުނި މެނޭޖްކުރުމަށްޓަކާ މިހާރު މި ގާއިމްކުރެވިފާ ފެސިލިޓީ އިތުރަށް އަޕްގްރޭޑް ކުރުމުގެ އަމަލީ މަސައްކަތް ހަމަ ފެށިގެން ދާނެ. މީގެ އިތުރަށް އިސްދޫގަ އަދި ހަމަ ކަލައިދޫގެ ބޮޑު މަގު ތާރުއަޅައިގެން ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމުގެ އަމަލީ މަސައްކަތް ވެސް ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ފެށިގެން ދާކަން ފާހަގަކޮށްލަން. މި ދެ ރަށަށް ބަލާލާއިރު ހަމަ އާބާދީ އިތުރުވަމުންދާ ރަށަކަށް ވުމާ އެކީގަ އަދި ހަމަ ހިދްމަތްތަކަށް ލުއިފަސޭހަވާ ގޮތަށް ނުވަތަ އާއްމު ހިދްމަތްތައް މި ގާއިމް ކުރެވިފަވާ ބޮޑެތި މަގުތައް މި މަޝްރޫއުގެ ތެރެއިން ހަމަ ތާރުއެޅި ތަރައްގީ ކުރެވި، ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމުގެ މަސައްކަތް މިއަދު އެރަށުގަ ފެށިގެން މިދަނީ. އަދި އެއަށްފަހު އެ އިސްދޫގަ ޕޮލިސް ޕޯސްޓް ނުވަތަ މި ފުލުހުންގެ ހިދްމަތްދޭ މަރުކަޒު ތަރައްގީ ކުރުމުގެ މަސައްކަތް ވެސް ހަމަ ކުރިއަށްދާ. މިރަށަށް ފައިދާވާނެ ގޮތެއް ބަލައިގެން ރަނގަޅަށް ބޭނުން ހިފަންވީ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. صدق الله العظيم. بسم الله الرحمن الرحيم. ޙަމްދާ ސަނާ ޙައްޤުވެގެންވަނީ ޢާލަމްތަކުގެ ރައްބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާއަށް. ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޒީރުން، ދާއިރާގެ މެމްބަރު، ބީއެމްއެލްގެ ޗެއާޕާސަން، ބީއެމްއެލްގެ ސީއީއޯ، ކުންފުނިތަކުގެ ވެރިން، ކައުންސިލްގެ ރައީސް، ކައުންސިލް މެމްބަރުން، އިސްދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މިއަދުގެ މި ރަސްމިއްޔާތަކީ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށް ރައީސްގެ ޚާއްޞަ އިސްނެންގެވުމުގެ މަތިން ކުރިއަށް ގެންދާ ޕްރޮޖެކްޓް ދަށުން އިސްދޫގަ އޭޓީއެމް ބެހެއްޓުމަށް ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތެއް. މިހާ ހިސާބުން އަޅުގަނޑު މި ދަންނަވާލަނީ މި އޭޓީއެމްގެ ޚިދުމަތް ރަސްމީކޮށް އިފްތިތާޙްކޮށްދެއްވުމަށް ރައީސްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަދި ރައީސާއެކު ވަޑައިގަންނަވާނީ ޗެއާޕާސަން، ސީއީއޯ، މި އެމްޕީ އަދި ކައުންސިލް ރައީސް. އާދެ، އާދެ، އާދެ. ޝުކުރިއްޔާ. ދެން އޮންނާނީ ބީއެމްއެލްގެ ފަރާތުން އަރުވާ ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން. މި އައިޓަމް ފުރިހަމަކޮށްދެއްވުން ވެސް ރައީސް ކައިރިން އެދެން. ހަނދާނީ ފިލާ ހަވާލުވާނީ ކައުންސިލްގެ ރައީސް. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު މި ވަޑައިގެން ދެއްވީތީ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ލާމު އިސްދޫ ކަލައިދޫއަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އިސްދޫގަ ބީއެމްއެލްގެ އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތް ނިމި އަދި ޚިދްމަތް ރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާ ދެއްވުން. ބީއެމްއެލްގެ ޚިދްމަތްތަކަށް ބަލާލާ އިރުގަ ރާއްޖޭގެ ކޮންމެ ރަށެއްގަވެސް ފައިސާ ޖަމާކުރުމާ ނެގުމުގެ މި އަސާސީ ޚިދްމަތެއްގެ ގޮތަށް ނުވަތަ ރައްޔިތުންނަށް ބޭނުންވާ، އެންމެ ބޭނުންވާ ހަމަ އަސާސީ ޚިދްމަތެއްގެ ގޮތުގަ ދެކިވަޑައިގެން ސަރުކާރުން ކުރަމުން ގެންދަވާ މުހިއްމު މަސައްކަތްތަކެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މިއާ ލާމު އަތޮޅުގަ މިއަދު މި އިފްތިތާޙު ކުރެވިގެންދާ ނުވަތަ ޚިދްމަތް ފެށިގެންދާ ދެ އޭޓީއެމްއާ އެކީގަ ރާއްޖޭގަ ދެން މި ޚިދުމަތް ހުރިހާ ރަށެއްގަ ނުފެށި އޮންނާނީ އައްޑޫ ސިޓީ އެކަނި. ސަރުކާރުން މަސައްކަތް ކުރަމުން މިދަނީ އަދި ހަމަ ބީއެމްއެލުން ވެސް މަސައްކަތް ކުރަމުން މި ގެންދަނީ ހަމަ މި މަހުގެ ތެރޭގަ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މި ޚިދުމަތް ޤާއިމްކުރުމުގެ މަސައްކަތްތައް ނިމި، ޚިދުމަތް ފެށުން ހަމަ މިވެގެންދާނެ މި ރާއްޖޭގެ ބޭންކިން ޚިދުމަތްތަކަށް ބަލާލާއިރު ނުވަތަ ފައިސާ ޖަމާކުރުމާ ފައިސާ ނެގުމުގެ މި ޚިދުމަތްތައް ރާއްޖޭގަ ހުރިހާ ރަށަކަށް ފުޅާކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތުގެ ހަމަ ވަރަށް މުހިއްމު ބޮޑު ކާމިޔާބީއަކަށް ވެގެންދާނެ މަސައްކަތެއް ގޮތުގަ މި އޭޓީއެމްތައް ބަހައްޓާ އެ ޚިދުމަތްތައް ދެވިގެން މިދަނީ. ކުރިއަށް ދެން އޮންނާނީ އިސްދޫގަ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރު އަޕްގްރޭޑް ކުރުމަށްޓަކާ ނުވަތަ މިހާރު މި ރަށުގަ ކުނި މެނޭޖް ކުރުމަށްޓަކާ މިދޭ ޚިދުމަތްތައް އިތުރަށް ތަރައްގީ ކުރެވި އަދި ހަމަ އެކަމަށް ބޭނުންވާ ވަސީލަތްތައް ޤާއިމް ކުރެވި އެ ޚިދުމަތް ފުޅާ ކުރުމަށްޓަކާ އެކަމުގެ އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު އަޅުމެން ހަމަ މި ރަސްމިއްޔާތު ފެށުމާ އެކީގަ ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. އަދި ކުނި މެނޭޖްކުރުމުގެ މި ޚިދުމަތްތަކަށް ބަލާލާއިރުގަ ރަށްރަށުގަ ރަށު ފެންވަރުގަ، އެހެން ނަމަވެސް ރަށު ފެންވަރުގަ ޒަމާނީ ފެންވަރަށް ނުވަތަ މި ބޭނުންވާ ވަސީލަތްތަކާ އެކީގަ ކުނި މެނޭޖް ކުރެވޭނެ ގިނަ ފެސިލިޓީތަކެއް އަތޮޅުތަކުގެ ރަށްރަށުގަ ތަރައްގީ ކުރުމުގެ މަސައްކަތް ސަރުކާރުން ދަނީ ކުރިއަށް ގެންދަމުން. މިއާ އެކީގަ ދެމެހެއްޓެނިވި ގޮތެއްގަ އަދި ހަމަ ރައްކާތެރި ގޮތުގަ ރަށްރަށުގަ ވެސް ކުނި މެނޭޖް ކުރެވޭނެ ވަސީލަތްތައް ޤާއިމް ކުރެވި އަދި ހަމަ އޭގެ ނިޒާމް ތަރައްގީ ކުރެވިގެންދާނެ. އަދި އޭގެ އިތުރަށް ވެސް އިތުރު ތިން މަޝްރޫއެއްގެ މަސައްކަތް އިސްދޫ ކަލައިދޫގަ ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ފެއްޓެވުމަށް ވަނީ ހަމަޖެހިފަ. އެގޮތުން އިސްދޫގަ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުން ނުވަތަ ފުލުހުންގެ ޚިދްމަތް، އެކަމަށް މި ބޭނުންވާ އުމްރާނީ ވަސީލަތްތައް ތަރައްގީ ކުރުމުގެ ގޮތުން އެރަށުގެ ޕޮލިސް ޕޯސްޓް ނުވަތަ ފުލުހުންގެ މަރުކަޒުގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމަށް ބާއްވާ ރަސްމިއްޔާތު ވެސް އޮންނާނެ. އަދި އެއަށް ފަހުގަ އޮންނާނީ އިސްދޫ ކަލައިދޫ ބޮޑު މަގު ތާރު އަޅައިގެން ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ އަމަލީ މަސައްކަތް ފެށުން. އަދި މަސައްކަތަށް ބަލާލާއިރުގަވެސް ރަށުގަ އާއްމުކޮށް ޚިދްމަތްތައް ހޯދުމަށްޓަކާ ހަމަ ރައްޔިތުން ބޭނުންކުރާ މައި މަގުތައް މި މަޝްރޫޢުގެ ތެރޭގަ ހިމެނިގެން ތަރައްގީ ކުރެވިގެންދާނެ. އަދި ހަމަ މަގުތައް ތަރައްގީ ކުރެވިގެންދާއިރު ފެން ހިންދާ ރަނގަޅު ނިޒާމާ އަދި ހަމަ މި މަގުތައް އަލިކުރުމާ މިފަދަ ހަމަ އެންމެ ޒަމާނީ ފެންވަރަށް މި މަގުތައް ވަރަށް ފުރިހަމަ މަޝްރޫޢުތަކެއްގެ ގޮތުގަ ރޭވިގެން ކުރިއަށްދާކަން ފާހަގަކޮށްލެވޭ. މަގުތައް ހެދުމުގެ މަސައްކަތް ހަމަ ސަރުކާރުން ހަވާލުކުރަމުން މި ގެންދަނީ. މި ދަތުރުފުޅުތަކުގެ ތެރެއިން އަޅުމެންނަށް ފާހަގަކުރެވޭ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންއާ އަދި ހަމަ އޭގެ އިތުރަށް އެމްޓީސީސީއާ ވެސް ހަމަ މިފަދަ ބޮޑެތި މަޝްރޫޢުތައް ހަވާލުކުރެވި އަމަލީ ގޮތުން ފެށިގެންދާކަން. މީގެ އިތުރަށް ހަމަ އިސްދޫއެކޭ އެއްގޮތަށް ކަލައިދޫގަވެސް ބީއެމްއެލްގެ އޭޓީއެމް ބެހެއްޓި އެ ޚިދުމަތް ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ފައްޓާ ދެއްވާނެ. ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ އެ ރަސްމިއްޔާތު ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. އަދި މި ދެރަށަށް ބަލާލާއިރުގަ އެންމެ މުހިއްމު އެއް މަސައްކަތެއްގެ ގޮތުގަ ފެށިގެން މިދަނީ ކަލައިދޫއާ ދަނބިދޫ ކޯޒްވޭގެ މަސައްކަތް، އެކަމުގެ އަމަލީ މަސައްކަތް ފެށުން. މި ކޯޒްވޭއާ އެކީގަ ތިން ރަށެއް މި ގުޅާލެވިގެން ދަނީ. އެގޮތުން އިސްދޫ ކަލައިދޫގެ އިތުރަށް އަދި ހަމަ ދަނބިދޫ މި ރަށާ ގުޅިގެން ދާއިރުގަ ތިން ރަށް މި ހަމަ ގުޅިގެން ދާކަން ފާހަގަކުރެވޭ. މިއާއެކު އެކީގަ މި ރަށްރަށް ގުޅާލުމުގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވެސް ވެގެން މި ދަނީ ހަމަ އެއްފަސްކުރުމުގެ ސިޔާސަތަށް އެ މަގު ފަހިކޮށްދެއްވުމާ އަދި ހަމަ އޭގެ އިތުރަށް ޚިދުމަތްތައް ގުޅާލުން މީގެ އެންމެ މުހިއްމު އެންމެ ބޮޑު އަދި ބޭނުމަކަށް ވެގެން މި ދަނީ. އެގޮތުން ސިއްހީ ފަރުވާއަށް ބެލިޔަސް އަދި ހަމަ ތައުލީމީ ބޭނުންތަކަށް ބެލިޔަސް އަދި ހަމަ އެހެނިހެން ޚިދުމަތްތަކަށް ބެލިޔަސް މިގޮތަށް ޚިދުމަތްތައް ގުޅާލެވިގެން ދިޔުމަކީ ރައްޔިތުންނަށް އޭގެ ވަރަށް ގިނަގުނަ ހަމަ ކުރިއެރުންތަކެއް ހޯދޭނެ ކަންތައްތަކެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ. ރައީސުލްޖުމްހޫރިއްޔާ ލާމު އަތޮޅަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގަ އެ އަތޮޅުގެ މީހުން ދިރިއުޅޭ 11 ރަށަށް ހަމަ އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިވަނީ ވަޑައިގަންނަވާފަ. ތިން ދުވަހުގެ މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މި ރަށްރަށުގަ ހަމަ ތަރައްގީގެ މުހިއްމު ގިނަ މަޝްރޫއުތަކެއް ވެސް ފައްޓަވާ ދެއްވާފަ. އަދި ހަމަ ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށްޓަކާ މި ބާއްވާ ޖަލްސާތަކުގަ ކުރިއަށް މި ރޭވިފަވާ ބައެއް މުހިއްމު މަޝްރޫއުތަކުގެ އެއްބަސްވުންތަކުގަ ސޮއިކުރުން ވެސް ހަމަ ކުރިއަށް ދިޔަކަން އަޅުމެން ހަމަ ފާހަގަކޮށްލަން. މި ދެ ރަށުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާނެ. އެގޮތުން ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ވަޑައިގަންނަވާ ކޮންމެ ރަށެއްގަ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ އަދި ހަމަ އޭގެ އިތުރަށް އެ ރަށްރަށުގަ އެކި އެކި މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލު ކުރެއްވުން ކުރިއަށް ގެންދަވާ. އަދި ހަމަ އޭގެ އިތުރަށް ކޮންމެ ރަށެއްގަވެސް އެންމެ ފަހު ކަމެއްގެ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ އެ ރަށްރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ. މި ބައްދަލުވުންތަކުގަ ކައުންސިލުން ސަރުކާރަށް މި ހުށައަޅާ ކަންތައްތަކަށް ރިއާޔަތްކޮށް، ރައްޔިތުން މި ބޭނުންވާ މަސައްކަތްތައް ހާސިލް ކޮށްދެއްވުމަށްޓަކާ ސަރުކާރުގެ ތަސައްވުރު ގެންގުޅޭ ގޮތާ ގުޅޭގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ އެ ތަފްސީލްތައް ރައްޔިތުންނާ ހަމަ ހިއްސާކުރާކަން ފާހަގަކޮށްލެވޭ. ލާމު އަތޮޅަށް ބަލާލާއިރުގަވެސް ލާމު އަތޮޅުގެ ރަށްރަށުގަވެސް ތަރައްގީގެ މުހިއްމު ގިނަ މަޝްރޫއުތަކެއް ވަނީ އިއުލާން ކުރެވިގެން ގޮއްސަ. އެގޮތުން ހަމަ އަތޮޅު ފެންވަރުގަ ރަށް މި ބޭނުންވާ މުހިއްމު މަސައްކަތްތަކާ އަދި ހަމަ ރަށްރަށުގެ ފެންވަރުގަ އެ ރަށްރަށަށް މި ބޭނުންވާ މުހިއްމު މަޝްރޫއުތައް ހަމަ ފާހަގަކޮށްލެވޭ. ބައެއް ރަށްރަށުގަ ހަމަ ސިއްހީ ހިދުމަތްތައް ފުޅާކުރެވިގެން ދާއިރުގަ އަނެއް ބައި ރަށްރަށުގަ ބޯހިޔާވަހިކަމުގެ މުހިއްމު މަޝްރޫއުތަކެއް ފެއްޓެވުމަށްޓަކާ ހަމަ އޭގެ ތައްޔާރީތައް ވަމުންދާކަން ރައީސްގެ ވާހަކަފުޅުގަ ވަނީ އިއުލާން ކުރައްވާފަ. ސަރުކާރުގެ އެންމެ މުހިއްމު، ސަރުކާރުން އިސްކަންދެއްވާ އެންމެ މުހިއްމު އެއް ދާއިރާގެ ގޮތުގަ އަޅުމެންނަށް ހަމަ ބޯހިޔާވަހިކަމުގެ ދާއިރާ މި ފާހަގަކުރެވިގެން ދަނީ. އެގޮތުން މި ވަގުތަށް ބަލާލާއިރުގަވެސް އަތޮޅުތަކުގެ 57 ރަށެއްގަ ހަމަ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއު ކުރިއަށް ގެންދިއުމަށްޓަކާ ސަރުކާރުން އިއުލާން ކުރެވި، އޭގެ މަސައްކަތްތައް ހަމަ ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. މިހާތަނަށް އައިރު ވަރަށް ގިނަ ރަށްރަށަށް ކޮންޓްރެކްޓަރުން ހޯދުމަށްޓަކާ ހަމަ ޝައުގުވެރިކަން ފާޅުކޮށްފަވާއިރު، ދާދި އަވަހަށް މި މަސައްކަތްތައް ކޮންޓްރެކްޓަރުންނާ ހަވާލުކުރެވި، އަމަލީ ގޮތުން ފެށުމަށްޓަކާ ހަމަ އޭގެ ތައްޔާރީތައް ކުރިއަށް ދާކަން ފާހަގަކޮށްލާ. މީގެ ތެރޭގަ މި އަޅުމެންނަށް މި ފުރަތަމަ އިސްކަންދޭ 57 ރަށުގެ ގޮތުގަ މި ފާހަގަކުރެވިގެން ދަނީ، ބިން ކުދި އަދި ހަމަ އާބާދީ އިތުރުވަމުން ދާ ރަށްތަކާ އަދި ހަމަ އާބާދީ އެއްފަސްކުރުމުގެ ސިޔާސަތު ސަރުކާރުން މި ގެންގުޅެމުން ދާ ރަށްތައް ވެސް އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވޭ. ސަރުކާރުގެ ވަރަށް މުހިއްމު ތަސައްވުރެއް ރާއްޖޭގެ ހަތް ސަރަހައްދެއް، ނުވަތަ ހަތް ރަށެއް، ހަތް ސަރަހައްދަކުން ހަތް ރަށެއް އާބަން ސެންޓަރުގެ ގޮތުގަ ތަރައްގީ ކުރެވިގެން ދިޔުމަކީ. އެގޮތުން ލާމު އަތޮޅަށް ބަލާލާއިރުގަވެސް މި އަތޮޅުގަވެސް ހަމަ މި މަޝްރޫއު ފާހަގަކޮށްލެވޭ. މިހާ ހިސާބުން ހަމަ އިސްދޫ ކަލާދޫގެ ތަރައްގީގެ އިތުރު މަޝްރޫއެއް ގެނެސްދިނުމަށްޓަކާ އަޅުމެން މި ހަވާލުކޮށްލަނީ ވަފާޔަށް. އާދެ، ޝުކުރިއްޔާ ޝާޒިޔާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިގަޑީގަ ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން މިދަނީ އިސްދޫގެ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުގެ މަސައްކަތް ފެށުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު. އަޅުން ކުރިން ފާހަގަކުރި ގޮތަށް ހަމަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ގޮތަށް ވެސް ހަމަ ލާމު އަތޮޅަށް ވެސް މިވަނީ ކުނީގެ މައްސަލަ ބޮޑުވެފަ. އެހެންކަމަށް ވުމާއެކީގަ މި މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ލާމު އަތޮޅުގެ ހަމަ ވަރަށް ގިނަ ރަށުގެ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތް މި އަންނަނީ ކުރަވަމުން. އެހެންކަމަށް ވުމާއެކީގަ އިސްދޫގަ މި ތަރައްގީ ކުރެވޭ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރު ހުޅުވުމަށްޓަކާ ނުވަތަ މިކަމުގެ އަމަލީ މަސައްކަތް މާފުކުރައްވާ ފެއްޓުމަށްޓަކާ މި ސަރަހައްދުގަ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެމަނިކުފާނު ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. ކުނީގެ މައްސަލަޔަކީ ރާއްޖޭގަ ބޮޑުވަމުން އަންނަ މައްސަލަޔަކަށް ވާއިރު މި މުޅި ދުނިޔެއަށް ބަލާއިރުވެސް ބޮޑު މައްސަލައެއްކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން އަހަރަކަށް ވުރެ އަހަރެއް އާބާދީގެ ނިސްބަތުން ކުނި އުފައްދާ މިންވަރު އިތުރުވަމުންދާއިރު ޤައުމުތަކަށް މިވަނީ ހަމަ ކުނި މެނޭޖް ކުރުމަށްޓަކާ އީޖާދީ ފިޔަވަޅުތަކެއް އެޅުމާ އަދި ހަމައެކީގަ މި ރައްކާތެރިކަމާއެކީގަ ތިމާވެއްޓާ ރައްޓެހި ގޮތަކަށް ކުނި ނައްތާލުމަށްޓަކާ އެކި އެކި އާލާތްތައް ނުވަތަ ވަސީލަތްތައް ބޭނުން ކުރަން މަޖުބޫރުވެފަ. އެހެންކަމަށް ވުމާއެކީގަ ރާއްޖޭގަ ވެސް މި އުފައްދާ އެކި އެކި ކުނި އޭގެ ބާވަތު ވަކިކޮށް ސެގްރިގޭޓް ކުރުމަށްފަހު މި ކުނި ނައްތާލުމުގެ މަސައްކަތް މިހާރު ރާއްޖޭގެ ބައެއް ރަށްރަށުގަ ކުރަމުންދާއިރު މި ވަށާޖެހޭ ނިޒާމެއްގެ ތެރެއިން މިކަން ކުރެވޭނެ ގޮތެއް ހަމަޖެއްސުމަށްޓަކާ ސަރުކާރުން މި ގެންދަވަނީ މަސައްކަތް ކުރައްވަމުން. މިގޮތުން ރާއްޖޭގެ ވަރަށް މަދު ރަށެއްގަ މިހާރު ހަމަ އުފަލާއެކީ ފާހަގަކުރަންޖެހޭ ވަރަށް ރައްކާތެރިކަމާއެކީ ކުނި މެނޭޖް ކުރެވޭނެ މެކޭނިޒަމްތަކެއް ޤާއިމް ކުރެވިފައިވާކަން. އެހެންނަމަވެސް ރާއްޖޭގެ ބޮޑު ބަޔަކަށް ބަލާއިރު ގިނަ ރަށްރަށުގެ މި ހިދުމަތް އަދި ލިބެން ނެތްކަމަކީ މި ގިނަ ރަށްރަށުގެ ރައްޔިތުންގެ އޮތް ކަންބޮޑުވުމެއް. ލާމު އަތޮޅަށް ބަލާއިރު ލާމު އަތޮޅަކީ ވެސް ހަމަ ބިމުގެ ޖާގަ ބޮޑު، އަދި ހަމައެކީގަ ބައެއް ރަށްރަށުގެ އާބާދީ ހަމަ ވަރަށް ބޮޑުވުމާއެކީގަ ކުނި މެނޭޖް ކުރާނެ ރަނގަޅު މެކޭނިޒަމެއް ކޮންމެ ގޮތެއް ހަދާވެސް ހަމަ މި ރަށްރަށުގަ ބޭނުންވާކަން މީ ހަމަ އެންމެންނަށް ވެސް އިނގޭ ހަގީގަތެއް. އެހެންކަމަށް ވުމާއެކީގަ ސަރުކާރުން މިހާރު މި ގެންދަވަނީ އެކި ޒޯންތަކަށް ބަހާލައިގެން ކުނި މެނޭޖްކޮށް އަދި ބައެއް ރަށްރަށުގަ މި ވެމްކޯ މެދުވެރިކޮށް ބޮޑެތި އާބާދީތަކާ އަދި ބޮޑެތި ސިޓީތައް މި ހިމެނޭ ސަރަހައްދުތަކުގަ ހަމަ ވެމްކޯ މެދުވެރިކޮށް ހަމަ ހިދުމަތް ދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުންދާކަން ފާހަގަކޮށްލެވޭ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ރަށުގެ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރު ހުޅުވުމަށްޓަކާ މި ބާއްވާ ހާއްސަ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ އިވެންޓް. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ރައީސް މިކޮޅަށް ހަމަ ވަޑައިގަތުމާއެކީގަ މި އިވެންޓް ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. فصل لربك وانحر. إن شانئك هو الأبتر. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. މި ރަސްމިއްޔާތަކީ ލާމު އިސްދޫގެ ކުންޏާއި ވަސީލަތްތައް މެނޭޖްކުރާ މަރުކަޒުގެ ޢަމަލީ މަސައްކަތް ފެށުމަށް ބާއްވާ ރަސްމިއްޔާތު. އާދެ، ދެން މި ރަސްމިއްޔާތުގަ ކުރިއަށް އޮތީ ލާމު އިސްދޫގެ ކުންޏާއި ވަސީލަތްތައް މެނޭޖްކުރާ މަރުކަޒުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވުން. މަސައްކަތް ފައްޓަވައިދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއިއެކު، މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން މޫސާ ޒަމީރު، ވެމްކޯގެ މެނޭޖިން ޑިރެކްޓަރ، ދާއިރާގެ މަޖިލީސް މެމްބަރު އަދި ކައުންސިލް ރައީސް ބައިވެރިވެވަޑައިގެންނެވުމަށް އެދި ދަންނަވަން. ޝުކުރިއްޔާ އެންމެހާ އިއްޒަތްތެރިން. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެން ދެއްވި އެންމެހާ އިއްޒަތްތެރިންނަށާއި ހާޒިރީންނަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ އިސްދޫގެ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރު ތަރައްގީ ކުރުމަށްޓަކާ މި ގާއިމްކުރެވޭ ވަސީލަތްތައް ތަރައްގީ ކުރުމަށްޓަކާ ބޭއްވި ހާއްސަ ރަސްމިއްޔާތު. މިކަމަށްޓަކާ ބޭއްވި ރަސްމިއްޔާތަށް ފަހު ދެން ކުރިއަށް މިއޮތީ މިރަށުގެ ކައުންސިލާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ ރައީސް ބައްދަލު ކުރެއްވުން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އެއަށްފަހު މިރަށުގަ ކުރިއަށްދާ އެހެނިހެން ހަރަކާތްތައް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަފާ މެދުވެރިކޮށް މި ގެނެސްދިނީ ހަމަ އިސްދޫގަ މުހިއްމު ދެ މަޝްރޫޢުގެ އެ ޚިދުމަތެއް ފެށުން އަދި ހަމަ އެއަށްފަހު ރަށަށް މުހިއްމު އިތުރު މަޝްރޫޢެއްގެ ޢަމަލީ މަސައްކަތް ފެށުން. އެގޮތުން އިސްދޫގަ ބީއެމްއެލްގެ އޭޓީއެމް ޤާއިމްކުރުމުގެ މަސައްކަތް ނިމި އެ ޚިދުމަތް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ ފައްޓަވާދެއްވާފަ. އަދި އެއަށް ފަހުގަ ހަމަ އިސްދޫ ކުނި މެނޭޖް ކުރާ ސެންޓަރު އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތްތައް ހަމަ ޒަމާނީ ވަސީލަތްތަކާ އަދި ހަމަ ދެމެހެއްޓެނިވި ގޮތެއްގަ ރަށުގަ ކުނި މެނޭޖް ކުރެވޭނެ ވަސީލަތްތަކާ އެކީގަ އެ މަސައްކަތް މި ވަނީ ހަމަ ޢަމަލީ ގޮތުން ފެށިގެން ގޮއްސަ. ދެން ކުރިއަށް އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާ ރަށުގެ ކައުންސިލާ އަދި ހަމަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ ބައްދަލު ކުރެއްވުން. އަދި އެއަށް ފަހުގަ ހަމަ ބައެއް އިތުރު އުމްރާނީ ތަރައްގީގެ މަސައްކަތްތައް ފެށުން އޮންނާނެ. އަޅުމެން ހަމަ އެ ރަސްމިއްޔާތަށް ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ހަމަ އެ ވަގުތުތަކުގަ ހަމަ ގެނެސްދެމުން ދާނެކަން ފާހަގަކޮށްލާ އަދި ރައީސުލްޖުމްހޫރިއްޔާ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ބާއްވާ ޖަލްސާވެސް އަޅުމެން އެކަމާ ގުޅޭ މައުލޫމާތުތައް ވެސް ގެނެސްދެމުން ދާނަން. މިހާ ހިސާބުން ހަމަ މި ވަގުތަށް ލައިވް ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.